평소에 운동 신경 좋아해요 준호? 아 좀 나쁜 편입니다 아 그래? 큰일 났네 준호가 할 미션은? 야 이거 진짜 어려워 생각보다 이게 어렵겠다 가사의 청춘 들어간 노래 아 저 이건 없어요 한 소절씩 다섯 곡을 부르면 미션 통과입니다 청춘이 들어간 노래 준비 쉬! 야 일단 뒤돌아 빨리 더 찍게 근데 너무 무서운데? 무서웠는데? 야 너무 무서운데? 아니 노래를 불러야 돼 받아야 돼 노래를 불러야 돼 잠깐만 아름다운 청춘에 앉아 움직여야 돼 아니 공을 봐 뒤에 뒤에 공을 보라고 좋아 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 뒤에 공을 야 서 있는 게 아니야 나이스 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 아니 공을 봐 공을 봐야 돼 공을 봐야 돼 공을 봐야 돼 청춘 노래잖아 청춘 노래잖아 공을 봐야 돼 공을 봐야 돼 공을 봐봐 공을 봐봐 공을 봐 참 청춘 노래 멋있어 청춘 노래 아 청춘이요 오 제발 공을 봐야 돼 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 어렵다니까 아니 안 서러 간다 청춘 노래가 있네 청춘을 돌려다오 흔들리는 청춘 속에서 내 샴푸 향이 느껴 많잖아요 이거 좀 그만해요 이게 뭐 말하면 이거야 되세요 고맙습니다 다음 영상에서 만나요.